뭐야? 대답해 보라니까. 상어. 한숨이 다시 난 그 말 알고 있을까, 얼마나 너에게 갈지. 상어는 불애가 없어. 그럼 어떻게 살아? 살기 위해선 끊임없이 움직여야 하는데, 멈추면 죽으니까. 자면서도 움직여야 상어는 살 수가 있어. 나 이게 피곤하게 사는 거네. 그래도 바다에선 상어가 제일 강해. 그래서 상어를 좋아하는 거야? 상어가 강하니까? 아니, 불쌍해서. 아무도 상어를 좋아하지 않을 것 같아서. 상어는 지워져. 너의 머릿결을 만지고. 사랑한다 수 없이 말해. 이렇게 나 머물고 싶어. 눈뜨는 차가운 방에 홀로. 사랑할 수 없는 이유들만 가득해. 사랑할 수 없는 이유들만 가득해. 사랑할 수 없는 드риг아. 감사합니다.